지금 이제 산림청이 이제 그 진화 담당 기관인데 지금 이제 진화 상황 어떤지 한번 또 연결해서 이야기 들어보도록 하겠습니다. 네. 박도환 산불 산불 방지 방지 과장님. 과장님. 네. 네, 연결돼 있으신가요? 예. 산림청 산불방지과장입니다. 네, 지금 강릉에서도 산불이 추가로 발생했다고 하는데 그렇다면 기존에 집중돼 있던 소방 인력도 그쪽으로 이동해야 되는 상황입니까? 이게 강릉하고 이제 고성하고는 이제 상당히 멀리 떨어져 있기 때문에 이제 새로운 산불이 조금 전에 발생을 했습니다. 그 24시 09분경에 발생을 해가지고요. 여기도 그 상당히 그 바람 강풍 때문에 불이 좀 확산된 걸로 지금 보고가 들어오고 있습니다. 예, 그러면 지금 현재 뭐 진화 작업에서 가장 어려운 점 그리고 앞으로 좀 더 필요한 점들은 어떤 게 있을까요? 지금 이제 야간이라서 이제 아까도 말씀을 드렸는데 이제 진화가 굉장히 좀 어려운 상황입니다. 그래서 이제 우선은 이제 지역 주민을 이제 대피시키고 그다음에 이제 건물을 이제 보호하는 활동 위주로 하고요. 예, 불을 끄는 곳은 이제 지금 그 상당히 위험하기 때문에 네. 이 불머리 부분은 접근을 할 수가 없습니다, 사람이. 그런데 이제 불머리가 이제 앞으로 지나가면 뒤에 있는 불꼬리 부분 이쪽 부분에 대해서는 이제 불이 약해져 있기 때문에 네. 이 잠불 수준으로 있습니다. 이 부분에 대해서 이제 진화 활동을 이제 하고 있는데 진화 활동은 사실 뭐 미미한 정도로 하고 있습니다. 네, 일단은 불이 번지는 걸 막는 데 최선을 다하고 있다, 주력하고 있다 이렇게 이해를 하면 될 것 같고요. 그리고 아까도 말씀하신 것처럼 정전 뭐 이런 상황이 발생하고 있는데 앞으로 또 이게 불이 또 어느 방향으로 번질지 모르는데 그 정전이라든지 제2차 피해를 막기 위한 대책은 혹시 어떤 게 마련되어 있습니까? 2차 피해가 이제 그 시설물, 건물 이런 건데요. 이제 중요 시설물에 대해서는 이제 이 소방차하고 이제 진화차 이런 차량들이 이제 배치돼서 그쪽에 이제 사전에 이제 물 뿌리기 작업을 하고 건물 보호 활동을 하고 있는데 이 불이 워낙 넓기 때문에 이제 미처 그것까지 이제 배치가 안 된 지역도 있는 것으로 파악이 되고 있습니다. 네. 지금 박도환 산림청 산불방지 과장님과 함께 지금 현재 산불 진화 작업 상황 이야기를 나눴습니다. 모쪼록 밤사이 고생스럽겠지만 더 이상의 인명피해 없도록 조금 작업에 만전을 좀 기해 주시기를 저희가 부탁을 드리겠습니다. 네, 감사합니다.